హాయ్ అండి. ఇవాళ మా డిన్నర్లోకి అయితే చూడండి, వేడి వేడి అన్నం అండి. ఇక్కడ వచ్చేసి పాలు వేడి అవుతున్నాయి ఫ్రెండ్స్. ఇదైతే పెరుగు చారు చేయాలండి. నెక్స్ట్ ఇక్కడ వచ్చేసి చికెన్ కర్రీ చేస్తున్నాను. చూడండి, అంత అయితే రెడీ చేసుకున్నాను ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఇవాళ అయితే చికెన్ కర్రీ పెరుగు చారు చేస్తున్నానండి. రైస్ అయితే చేస్తున్నాను, చపాతీ చేస్తలేను ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, మా డిన్నర్లు అయితే ఇదండి. మీరేం తిన్నారో కామెంట్ చేయండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, నా వీడియో నచ్చితే లైక్ చేయండి. బాయ్.